เนี่ย มันสำปะหลังเอย อะหยังสะปะสะเปะอะ ตี้เปิ้นสามารถมาผลิตได้ และนอกจากนั้นคืออะหยัง นม นมงัวนมควายเนี่ย ตี้เปิ้นเอามาหื้อ เอามาขาย หมู่เฮาก็ไปซื้อมาหื้อละอ่อนกิ๋น เพราะนั้นมันเลยลึกไง และแถมประก๋านนึ่ง มันบ่ค่อยมีเวลาได้อยู่กับครอบครัว ละอ่อนถ้าเฮียนหนังสือก็ต้องไปอยู่หอพัก ถ้าไปอยู่หอพักก็ต้องอยู่บ้านคนเดียวแบบโดดเดี่ยวอะ เพราะป้อแม่ต้องไปทำมาหากิ๋น ต้องไปประกอบสัมมาอาชีพ อันนี้เป๋นส่วนนึ่งอะ ปี้น้องต้านผู้ฟัง ตี้ทำหื้อสังคมเฮาเป๋นไปแบบนี้ เป๋นไปแบบนี้ ตี้จริงละอ่อนมันดีก่ะ แต่โอกาสตี้ผู้ปกครองจะจักจูงละอ่อน มันบ่ค่อยมี เนี่ย เฮาต้องจ้วยกั๋นปรับ ปี้น้องต้านผู้ฟัง ต้องจ้วยกั๋นปรับ ต้องจ้วยกั๋นดูแล ต้องดูแลตั๋วเก่าเป๋นประก๋านแรก ต้องผ่อตั๋วเก่า จะไปลืมตั๋วเองนะ เอาปัจจุบันเนี่ยมาอู้ กำเก่าตี้ว่าตุ้มผ้าลายหมาเห่า อันเนี้ยใหม่อยู่เสมอ แล้วก็ใจ๊ได้ตลอดเลย ปี้น้องต้านผู้ฟัง ซึ่งมันมีความหมายว่าเรื่องบ่ดี หรือว่าเรื่องเก่าตี้มันผ่านมาเมินละ ก็หื้อยุติเหีย บ่ต้องขุด บ่ต้องคุ้ยค้นหา หยิบขึ้นมาอู้ มันจะผิดกั๋น ครูบาอาจ๋ารย์เปิ้นว่าบ่ดี มันจะผิดกั๋น หื้อฮักกั๋นอยู่ตวยกั๋นเหมือนปี้เหมือนน้อง คนเฮาเนี่ยถ้าบ่ต๋ายจากกั๋นเนี่ย ปี้น้องต้านผู้ฟัง มันตึงบ่ป๊นกั๋น มันตึงบ่ป๊นกั๋น ตราบใดตี้เฮาก็บ่ต๋าย เขาก็บ่ต๋าย และในตี้สุดตี้ว่าความจริงเป๋นสิ่งบ่ต๋ายนะ ทุกคนจะต้องต๋ายหมด เออ ทุกคนนะ ปี้น้องต้านผู้ฟัง เพราะว่ามันจะอยู่ในระดับไหนนะ เป๋นคนประเภทไหน จะมีสมบัติพัสถานนักหนาปาปานอย่างใดก็แล้วแต่ละ พอเถิงเวลาต๋ายเหมือนกั๋น ต๋ายเหมือนกั๋นหมด บ่มีใผเหลือสักคน เมื่อทุกคนก็ต้องต๋ายเหมือนกั๋นหมด ปี้น้องต้านผู้ฟัง บ่ต้องจังกั๋น บ่ต้องว่าหื้อกั๋น ถ้าใผได้ดีก็ยินดีตวย ใผมีความสุขก็สุขตวยเขานะ บ่ฮ้ายบ่ดีเนี่ยก็หื้ออภัยกั๋น คนเฮามันมีเป๋นธรรมดาตี้ว่าหื้อกั๋นนี่นะ ครูบาอาจ๋ารย์เปิ้นว่าไว้ ใผถ้าเกิดมาเป๋นคนแล้วมันบ่ว่าหยังหื้อใผ คนนั้นบ่ใจ้คน โล เพราะฉะนั้นมันเป๋นเรื่องธรรมดา อันเนี้ยจากประสบก๋ารณ์ของป้อหลวงเนี่ย ปี้น้องต้านผู้ฟัง ป้อหลวงนี่คนจังนัก คนว่าหื้อก็นัก เฮาฮู้หมด เขาตึงมาอู้หื้อฟังหมด แล้วเฮาโขดก็เฮาใค่หวยอะกะ ก็มันว่าเฮาเป๋นหมา เฮาก็บ่ได้เป๋นหมา มันว่าเฮาเป๋นอันนั้นอันนี้ ว่าเฮาอย่างนั้นอย่างนี้ มันตึงบ่ดีเสี้ยงตี้ ก็เฮาก็บ่ได้กิ๋นข้าวมันน่ะ เฮากิ๋นข้าวเฮา แล้วเฮาก็ยากก๋านเฮา เขาก็บ่ได้มาเลี้ยงเฮา ก็เลยปลงตกว่า เออ เขาจังเฮาก็จังเขาเต๊อะ ถ้าเขามีความสุข ถ้าเขาได้ว่าหยังเฮาแล้วทำหื้อเขาม่วนอกม่วนใจ๋ ก็จังมันเต๊อะ เฮาเอาบุญ เนี่ย โขดมัน เนี่ย ก็เป๋นเรื่องตี้นำมาฝากนะ ปี้น้องต้านผู้ฟัง ตุ้มผ้าลายหมาเห่า คนเอาเรื่องเก่ามาอู้กำเดียวผิดกั๋นละ บ่ถูกกั๋นละ นะ เพราะฉะนั้นครูบาอาจ๋ารย์เปิ้นบอกว่า หื้อฮักกั๋น หื้ออยู่ตวยกั๋นเหมือนปี้บ้านน้อง เหมือนปี้เหมือนน้อง พริกบ้านเหนือเกลือบ้านใต้ มีหยังได้กิ๋นดีๆ ลำๆ ก็เอาส่งเอาปั๋นกั๋น กำเดียวถ้าเขาได้กิ๋นดีกิ๋นลำ เขาก็มาส่งหื้อเฮาแถมเนี่ย เออ อันนี้ก็เป๋นเรื่องตี้นำมาฝากนะ ปี้น้องต้านผู้ฟัง อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง ถ้าเฮาบ่ได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตชาติ ชาตินี้เฮาย่อมบ่ได้ปะได้ปบกั๋น อีก ทำบ่กี่วันเนี่ย ปี้น้องต้านผู้ฟัง ป้อหลวงก็จะไปปบปะกับปี้น้องเครือข่ายกองทุนแม่ของแผ่นดินอำเภอแม่ออน ก็ขอแจ้งเถิงปี้น้องเครือข่ายกองทุนแม่ของแผ่นดินอำเภอแม่ออน ในวันตี้ 24 เนี่ย บ่ายโมงเน่อ ป้อหลวงสว่างพร้อมกับคณะ ร่วมกับพัฒนาจังหวัด พัฒนาชุมชนจังหวัดเจียงใหม่ ก็จะไปปบปะปี้น้องเครือข่ายแกนนำ หมู่บ้านกองทุนแม่ของแผ่นดิน อำเภอแม่ออน อำเภอแม่ออน แต่ก่อนมันเป๋นสันก๋ำแปงเนาะ บ่าเดี่ยวนี้เปิ้นเป๋นอำเภอแม่ออน จะไปปะปี้น้องตี้หั้นตั้งแต่บ่ายโมงไปจ๋นเถิงมะแลงปู๊น ถ้าบ่ไล่ตึงปิ๊ก จะอยู่หั้นน่ะ นี่เนาะ ก็ขอแจ้งไปเถิงปี้น้องกลุ่มแกนนำเนาะ ป้อแก่บ้าน ป้อกำนัน ไปปบไปปะกั๋นตี้หั้น เนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่ได้ทำบุญร่วมกั๋นตั้งแต่อดีตชาติ เฮาบ่ใจ้ปี้ใจ้น้องกั๋นเนาะ ชาตินี้ ภพนี้ เฮาจะต้องบ่ได้ปะกั๋น ก๋านตี้เฮาได้ยินน้ำเลียงเสียงปาก ได้ฟัง ได้อู้ ได้จ๋า ได้ใค่หัว ได้กะงอกหัว กะงึกกะงึก อย่างเดี๋ยวนี้นะ อย่างคนฟังหลายคนหลายต้าน ถ้าเฮาบ่ได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตชาติ เฮาบ่ได้เป๋นปี้เป๋นน้องกั๋น เฮาย่อมบ่ได้ฟังกั๋น แม้นบ่หันตั๋วก็ได้ยินเสียงเนี่ย โอ้ บ่ฮู้จะคุ้น บ่ฮู้จะฮู้จักเนี่ย เพราะหยัง เพราะเฮาได้เป๋นปี้เป๋นน้องกั๋นตั้งแต่อดีตชาติปางก่อนนะ วันนี้เฮาเถิงได้ฟังน้ำเลียงเสียงปาก ได้อู้ได้จ๋ากั๋นพ่อง ก็เอากล่อมหื้อหลับเนี่ย เอากล่อมมาเปิดมาหั้นน่ะ หลับไปละ บ่าเดี่ยวเนี่ย คนเบิด เบิด ละวิทยุ อู้อยู่หั้นคนเดียว ออบ ออบ กำบ่าเก่า ห้อมหนู หนูไต ห้อมใน ในเตียว ความหมายว่าก๋านงานใดก็ดี หื้อทำไปต๋ามความถนัด ปี้น้องต้านผู้ฟัง คนเฮานี่มันบ่ใจ้ว่าฮู้เหียหมดกู้อย่างนะ คนเฮานี่บ่ใจ้ว่าทำได้กู้อย่างนะ ปี้น้องต้านผู้ฟัง ห้อมใผห้อมมัน ถนัดใผถนัดมันนะ บ่ใจ้ว่าเยียะได้เหียหมด ก๋านใดดี หื้อทำไปต๋ามความถนัดของใผของมัน เพราะว่าความกึ๊ดความสามารถของคนเฮานี่ มันมีความชำนาญบ่เต้ากั๋น พื้นฐานของคนเฮานี่ก็บ่ใจ้เหมือนกั๋น รวมไปเถิงตางด้านจิตใจ๋ตวย ปี้น้องต้านผู้ฟัง เพราะฉะนั้น กำกำเนี่ย ก็คือว่าทำไปต๋ามหน้าตี้ของใผของมันนะ หน้าตี้ของแม่บ้านก็ทำไปต๋ามหน้าตี้ของแม่บ้าน อย่างเฮาเป๋นป้อบ้านเนี่ยก็ทำหน้าตี้ของป้อบ้าน เป๋นผู้นำก็ทำหน้าตี้ของก๋านเป๋นผู้นำ เป๋นลูกบ้านก็ทำหน้าตี้ของก๋านเป๋นลูกบ้าน เป๋นผู้บริหารบริษัทห้างร้านนี่นะ ก็ทำไปต๋ามหน้าตี้ของตั๋ว ทุกอย่างถ้าคนเฮาทำงานต๋ามหน้าตี้ของใผของมัน ปี้น้องต้านผู้ฟัง ปัญหาบ่เกิด ตี้มันเกิดปัญหาตึงวันนี้ เพราะว่าไปก้าวก่ายหน้าตี้กั๋น ไปล่วงละเมิดสิทธิซึ่งกั๋นและกั๋น บ่ทำ เปิ้นแบ่งภาคหื้อมาแล้ว ปี้น้องต้านผู้ฟัง นิ้วมือคนเฮานี่มีห้านิ้วมั้งอ่ะ มีนิ้วโป้ง นิ้วจี๊ นิ้วก๋าง นิ้วนาง นิ้วก้อยเนาะ แต่ละนิ้วเนี่ย มันจะต้องประสานกั๋น ปี้น้องต้านผู้ฟัง แล้วก็ทำต๋ามหน้าตี้ของใผของมันนะ ถ้าไปก้าวก่ายกั๋นไปก้าวก่ายกั๋นมา สุนสันกั๋นอยู่หั้นเนี่ย มันก็เลยเกิดปัญหา เพราะฉะนั้นถ้าทุกคนทำอะหยังอะหยังไปต๋ามหน้าตี้ของต๋น ต๋นมีหน้าตี้อันใดก็ทำไปต๋ามนั้น เป๋นผู้นำก็นำไป เฮาเป๋นลูกน้อง เฮาก็โตยไป เพราะเฮาเป๋นลูกน้องเปิ้นนะ อันนี้ก็เอามาฝากปี้น้องต้านผู้ฟัง บ่ใจ้เอามาสอนนะ เอามาอู้หื้อฟัง กำบ่าเก่าตี้เป๋นคติสอนใจ๋จากคนฟังเนาะ แต่ก่อนนี่เวลาเฮาไปแอ่วหาป้ออุ๊ยแม่อุ๊ยนี่เปิ้นจะอู้เนาะ เปิ้นจะเล่าหื้อฟังว่า โอ้ คนเฮานะอ้ายเหย กึ๊ดผ่อเน่อ ถ้าเฮาคบคนอย่างใดจะเป๋นคนอย่างนั้นน่ะ ตี้เปิ้นว่าคบแฮ้งเป๋นแฮ้ง คบก๋าเป๋นก๋านั่นน่ะ ถ้าเฮาใฝ่ดี ครูบาอาจ๋ารย์เปิ้นแต่งแต้มกำตี้เป๋นคติสอนใจ๋ว่า คบคนจ้างขาย จะได้จ้างก๊า เกิดความก้าวหน้าเจริญ ได้น้อยยังดีกว่าขี้คร้านนอนอยู่บ้านบ่ดาย อันนี้แต๊โล ปี้น้องต้านผู้ฟังนะ ต้องผ่อคนนะ ถ้อยทีถ้อยอาศัย เฮาอาศัยเปิ้น เปิ้นอาศัยเฮาเนี่ย อันนี้ก็เป๋นกำตี้ครูบาอาจ๋ารย์เปิ้นแต่งแต้มเขียนไว้ กำตี้เป๋นกุศโลบาย แถมกำนึ่ง อันมนุษย์สาจีวาอยู่ไซร้ ล้วนบอดบ้าใบ้อยู่ในสงสาร บ่ห่อนจักฮู้อยู่ห้าสถาน ทั่วจักรวาลใผขานบอกได้ อายุสังขารจักยืนนานแต๊ใบ้ อยู่เมินเปียงใดใผฮู้ ว่าใผผู้ใดจักต๋ายเป๋นหยัง โดนกังลากฮู้ หลับตื่นยืนอู้ดิ้นไป แถมอันมืดนักมืดขนาด จักต๋ายวันไหน ใผจะต๋ายเวลาใด เจ๊าขวายบ่ายล่า ต๋ายแล้วไปไหน จักไปข้องแวะนรกสวรรค์จั๊นใด ห้าสถานนี้เป๋นตี้สงสัย มีใผคนใดจักขานบอกได้ ฮู้ก้าตะวาวันนี้ยังเฝ้า วันพูกคนเฮาใป่ฮู้ ด้วยเหตุนี้แหละหมู่เฮาตังหลาย อย่าได้คุดคู้ประมาทอยู่ได้ไปวัน เฮ่งสร้างบุญกั๋นไว้ หื้อได้ไปสวรรค์ หื้อเถิงนิพพานในวันปายหน้า ในวันปายหน้า อันนี้เป๋นกำตี้ครูบาอาจ๋ารย์เจ้าเปิ้นแต่งแต้มเขียนไว้ ปี้น้องต้านผู้ฟังก็มาเล่ามาอ่าน มาอู้หื้อกั๋นฟัง มาอู้หื้อกั๋นฟัง ฟังบ่ฟังก็ตึงจะอู้ ข่าวสารเพื่อการประชาสัมพันธ์ วัดร้องอ้อ ศุกร์ที่ 9 เมษายน ช่วงเช้าก็มีการตกแต่งดา ศรัทธาร่วมกันประดับประดาตกแต่งที่วัดร้องอ้อ 19 นาฬิกา พิธีทักษิณานุปทานอุทิศส่วนกุศลให้บูรพาจารย์ 10 เมษายน วันถวายผ้าป่าประจำปี 8 นาฬิกาเป็นต้นไป เริ่มถวายผ้าป่าตลอดทั้งวันจนถึงช่วงกลางคืน 20 นาฬิกา ก็มีการแสดงมหรสพ รำวงย้อนยุค พ่อค้าแม่ค้าสวนสนุก อาทิตย์ที่ 11 เมษายน เป็นวันประกอบพิธีสรงน้ำพระธาตุ แล้วก็เบิกพระเนตรพระ 20 นาฬิกา การแสดงจากคณะนักเรียนโรงเรียนวัดร้องอ้อ 20 นาฬิกา 30 นาที เริ่มประกอบพิธีสวดมนต์สัน 23 นาฬิกา พิธีแสดงธรรมปฐมสมโภช 12 มีนาคม 2564 พิธีต่อเนื่อง หลังเที่ยงคืน สวดมหาสมัยพานยักษ์ พิธีสวดมหาพุทธาภิเษก 3 นาฬิกา พิธีแสดงธรรมมหาพุทธาภิเษก เริ่มพิธีกวนข้าวมธุปายาส 5 นาฬิกา เริ่มพิธีสวดไขตาพระเจ้า 6 นาฬิกา ถวายไทยธรรมแผ่เมตตา เป็นเสร็จพิธีในกิจกรรมและพิธีบวงสรวง ก็เป็นส่วนที่เป็นกำหนดการงานของวัดร้องอ้อ จากกำหนดการเดิมได้เลื่อนมาเป็น 9 ถึง 12 เมษายน 2564 9 ถึง 12 เมษายน 2564 เชิญท่านร่วมงานบุญสรงน้ำพระธาตุและพิธีเบิกพระเนตรพระพุทธรูปประจำปีนี้โดยพร้อมเพรียงกัน ข่าวสารเพื่อ การประชาสัม ยอดหน้าทาง วันตากราบไหว้ ต่างดวงดอกไม้ มธุบุปผา แป๋งใจ๋นอบน้อม พุทธมหา ม่อนคาศรัทธา หัววัดร่องอ้อ งานประเวณี สืบงามต๋ามข้อ ไหว้สายกยอพุทธะ งานบุญปอยหลวง บวงสรวงองค์พระ สมโภชพระเจ้าประธาน เบิกเนตรพระพุทธ ต๋ามฮีตสืบสาน เปื้อเป๋นบุญตานกับตั๋วม่อนคา สืบประเวณี พระธาตุสว่างจ้า ส่งน้ำศรัทธาพร้อมพลัก 8 ค่ำเดือนแฮม บุญแซมเตี้ยงนัก เดือน 6 เหนือเข้าบุญมี เสาร์ติ๊ดเคลื่อนคล้อย เข้าควบดีที ฤกษ์งามยามดี สมโภชพระเจ้า เจิญจวนศรัทธา บ่ว่าหนุ่มเฒ่า มาเต๊อะเจิญมาจ้วยกั๋น จุฮอดวันนี้ วัดงามเจ๋นล้ำ เจิญมาแว่ไหว้แอ่วใจ๋ เป๋นบุญแต๊หนอ ร่องอ้อเฮาได้ ตุ๊ปี้ชาญชัย จ้วยสืบจ้วยสร้าง พระอธิการสารงานอวดอ้าง กันตะวีโรสืบไว้ องค์พระประธาน ต๋ำนานท่านไท้ ตองตันท่านเจ้าชายา อายุร่วมร้อย ขวบพระวสา อหังวันตา ศรัทธาเหนือใต้ ฮอดปี๋ 63 ปิดทองคำไว้ เดือนมกราปี๋แล้ว มาเถิงปี๋นี้ บุญมีเพลิดแพร้ว เบิกเนตรพระเจ้าพิธี วันเสาร์ตี้ 6 มีนาเป๋นเสียง ฮอดติดระวี สรีค่อนแจ้ง ฟังสวดมนต์ตัน ตุ๊กพลันถ่ายแท้ง สมโภชพุทธาจื้นสุข งานบุญวัดเฮา บ่เหงาโศกตุ๊กข์ สนุกร่องอ้อเวียงทอง ปอยหลวงวันนี้ น้องปี้ฉลอง ฮีตฮ้อยคันลอง พุทธากราบไหว้ บุญปารมี เหนือตกออกใต้ แผ่ผายยายไปเตื้องเต้า ยอมือไหว้สา วันทาคำเจ้า พระสงฆ์องค์เจ้าสังฆา ข้าวจ้อยขอลา คง จบเต้าอี้ เท่านี้วาดวางลงก่อนแล นายเฮย ข่าวสารเพื่อการประชาสัมพันธ์ วัดร้องอ้อ ศุกร์ที่ 9 เมษายน ช่วงเช้าก็มีการตกแต่งดา ศรัทธาร่วมกันประดับประดาตกแต่งที่วัดร้องอ้อ 19 นาฬิกา พิธีทักษิณานุปทานอุทิศส่วนกุศลให้บูรพาจารย์ 10 เมษายน วันถวายผ้าป่าประจำปี 8 นาฬิกาเป็นต้นไป เริ่มถวายผ้าป่าตลอดทั้งวันจนถึงช่วงกลางคืน 20 นาฬิกา ก็มีการแสดงมหรสพ รำวงย้อนยุค พ่อค้าแม่ค้าสวนสนุก อาทิตย์ที่ 11 เมษายน เป็นวันประกอบพิธีสรงน้ำพระธาตุ แล้วก็เบิกพระเนตรพระ 20 นาฬิกา การแสดงจากคณะนักเรียนโรงเรียนวัดร้องอ้อ 20 นาฬิกา 30 นาที เริ่มประกอบพิธีสวดมนต์ฉันท์ 23 นาฬิกา พิธีแสดงธรรมปฐมสมโภช 12 มีนาคม 2564 พิธีต่อเนื่อง หลังเที่ยงคืน สวดมหาสมัยพานยักษ์ พิธีสวดมหาพุทธาภิเษก 3 นาฬิกา พิธีแสดงธรรมมหาพุทธาภิเษก เริ่มพิธีกวนข้าวมธุปายาส 5 นาฬิกา เริ่มพิธีสวดไขตาพระเจ้า 6 นาฬิกา ถวายไทยธรรมแผ่เมตตา เป็นเสร็จพิธีในกิจกรรมและพิธีบวงสรวง ก็เป็นส่วนที่เป็นกำหนดการงานของวัดร้องอ้อ จากกำหนดการเดิมได้เลื่อนมาเป็น 9 ถึง 12 เมษายน 2564 9 ถึง 12 เมษายน 2564 เชิญท่านร่วมงานบุญสรงน้ำพระธาตุและพิธีเบิกพระเนตรพระพุทธรูปประจำปีนี้โดยพร้อมเพรียงกัน ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัปปะ จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุล้านนาเจียงใหม่ ตั้งอยู่ 106/9 ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ก็ได้หื้อก๋านอนุเคราะห์เมตต๋านำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง และก็สถานีวิทยุพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ปี้น้องต้านผู้ฟังก็สามารถฮับฟังรายก๋านนี้ได้พร้อมกั๋นตึงห้าสถานี ทุกวันเสาร์ตั้งแต่เวลา 4 โมงไปจ๋นเถิง 6 โมงมะแลง แล้วก็วันอาทิตย์ บ่ายโมงเถิงบ่าย 3 โมง วันศุกร์ ทุกวันศุกร์ 4 ทุ่มเถิง 5 ทุ่ม ดำเนินรายก๋านโดยเกล้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ และก็ประธานคณะที่ปรึกษาผู้ตรวจราชการภาคประชาชนจังหวัดเจียงใหม่ ก็นำเอาสาระสัปปะ ปี้น้องต้านผู้ฟังมาปบมาปะ มาเล่ามาอู้สู่กั๋นฟัง บ่ใจ้มาสอน มาอู้ฟัง มาเปลี่ยนบรรยากาศ หื้อปี้น้องต้านผู้ฟังได้ฟังกั๋น ช่วงนี้ก็จะเปิดเทปเก่าหื้อฟังสักแป๊บนึ่งเน่อ ปี้น้องต้านผู้ฟัง สำหรับปี้น้องตี้ฟังรายก๋านจากตางสถานีวิทยุล้านนาเจียงใหม่ ทุกต้นชั่วโมงเปิ้นจะมีข่าวเน่อ ปี้น้องต้านผู้ฟัง เปิ้นจะมีข่าวต้นชั่วโมง ต้านก็บ่ต้องไหลไปไหน จบข่าวก็มาฟังกั๋นต่อ ก็จะมาเปิดเทปเก่าหื้อฟังสักกำนึ่ง ปี้น้องต้านผู้ฟัง ก็เดี๋ยวก็มาปะกั๋นใหม่ เจิญฮับฟังครับ ทาง ยอหัตถาฝ่ามือ 10 นิ้ว ขึ้นตางวางคิ้ว ก๋ายเก๊าเกศา ขอก้มกราบนบ องค์กษัตริย์พระจอมราชา มหาราชเจ้า พระราชประสงค์ขององค์จอมเหง้า ทรงคิดแบ่งเบาปี้น้อง พระองค์ค้นหาปัญหาปากต๊อง หื้ออยู่ถูกต้องปอดี รายได้เฮาน้อยก้อยอดขันตี ใจ๊จ่ายปอดี บ่มีอยากกั้น ฮู้จักถนอมอดออมใจ๊ใจ๊ ก็บ่มีวันจักตุ๊กข์ ต๋ามพระประสงค์ขององค์ประมุขต้านตรัสสอนหื้อเฮาฟัง อย่าไปฟุ้งเฟ้อเห่อเหิมเกินหวัง เลี้ยงชีพจี้หวัง ปลูกฝังเลี้ยงไส้ ก็จักมีกิ๋นพอเพียงอยู่ได้ บ่เปลืองเงินไปจ่ายซื้อ จิ๊นจิ๊นป๋าป๋า ผุดจ๋าคาบมื้อ ก็ลดหย่อนหื้อปอควร ปลูกผักปลูกไม้ไว้ในไฮ่สวน พร้อมกับจักจวนปี้น้องจาวบ้าน จะได้แก้ขัดประหยัดรายนั้น ถือเอาเป๋นงานเสริมก้ำ ผ้านุ่งครัวใบอันใดแปงล้ำ บ่จ๋ำเป๋นต้องไปเอา ซื้อมานุ่งใจ๊ มอกใจ๊ได้กับเขา เฮาก็เลือกเอา มอกเฮาใจ๊ได้ บ่ต้องเกือกใผคนใดเหนือใต้ หมู่มีเงินไทยหลายล้าน เฮาอยู่ปอดี บ่มีเกียจคร้าน บ่เข้าขั้น ต้านลำเค็ญ จักจกจ่ายซื้อ หื้อเลือกจ๋ำเป๋น แป๋งใจ๋เย็นๆ ก้อยเป๋นก้อยสร้าง อย่าหลับต๋าฝืน จงมืนต๋ากว้าง จักหันแนวตางโล่งลึ้ง บางคนเดือดร้อน เป๋นคนบ่หมั่นขยัน คิดแต่ตื้นๆ บางคนก็มีเงินเล็กน้อย เห่อเหินตวยเขา เปิ้นเอาตั๋วเอา บ่กึ๊ดถี่แจ้ง เปื้อมาฮู้คิงกระเป๋าปอแฮง เฮามีก้าแฮงเล็กน้อย ถ้าเฮาเล็งหันรายวัน 200 มันตึงบ่น้อยปอเพียง จิ๊นเฮาบ่นัก อย่าฟักหลายเฮียง เอามอกพอเพียงเลี้ยงครอบครัวได้ จักแต่งข้าวสารมากราบวอนไหว้กับปี้น้องไทยทั่วทิศ จ้วยแก้ปัญหา จ้วยกั๋นมาค้นคิด ชีวิตต่อสู้วันวัน จ้างขายจ้างก๊า ได้มาแบ่งปัน เป๋นส่วนเป๋นอันมันก็อยู่ได้ ก็จักพอเพียงเลี้ยงต๊องปากไส้ ปลูกสวนครัวไปพร้อมผัก บ่ถั่วบ่แตงบ่แฟงบ่ฟัก ปลูกต๋ามฮั้วบ้านเลี้ยงยาย เหลือกิ๋นเหลือใจ๊นำเอาไปขาย จักเสื่อมเป๋นหลาย จุนเจือในบ้าน เถิงเศรษฐกิจวิกฤตต๋ายด้าน คงบ่ยาวนานยืดเยื้อ เฮาต้องทำใจ๋ทนไปกู้เจื้อ ต๋ามโอกาสเอื้ออำนวย ประหยัดเข้าไว้จักได้ไปสวย เถิงบ่ร่ำรวยกา หมอกอยู่ได้กา หมอกอยู่ได้ นี่ก็ของแม่จันรักษัตริย์ ก็จะได้มาจ้อย 104.50 เมกะเฮิรตซ์ วัดฝายหิน ก็ก่อนตี้จะนำเอาสาระสะปะมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟังก็จะขอประชาสัมพันธ์ข่าว กรุณาเขียนจดหมายถามมา สามสี่ ใผตี้เป๋นหนี้วัดนี่มันตึงขนคิงลุกเยือกนะเยือก เพราะในต๋ำฮาเปิ้นบอก ครูบาอาจ๋ารย์เปิ้นอู้ไว้ ต๋ายบ่ได้ไปเกิดอีก หวันอยู่ต๋ำนั้นเป๋นผีเปรตว่ะ โอ้ ผีเปรตน่ากลัว ได้ยินแต่เมื่อเป๋นละอ่อนแล้วนะ ปี้น้องต้านผู้ฟัง เป๋นละอ่อน เป๋นขะโยม เป๋นพระน้อยก็เกยได้ยิน แต่ถ้าอู้เถิงหันนี่ก็บ่ได้หันเป๋นตุ๊เป๋นตะ มีก้าคนมาอู้ฟังว่าเปรตเนี่ยมันหากิ๋นของวัด เอาของวัด ต๋ายไปก็เลยไปเป๋นเปรตอยู่วัด บ่ได้กิ๋นหยัง ปากเต้าฮูเข็มนี่ยัดอะหยังก็บ่ได้กิ๋น เพราะมันไปกิ๋นของตานเปิ้นเมื่อมันยังคนว่ะ ก็ได้จะอู้ฟัง ขนคิงลุกเฮ้ย ฟังเปิ้นอู้แล้วนะ อ้าว ก่อนตี้จะนำเอาปัญหาตี้ถามมา มาอู้ เสียงก็บ่ค่อยดีเนอะ ปี้น้องต้านผู้ฟัง มามอกฟังได้เนี่ย มอกฟังได้ จะว่าแฮงก็บ่ได้ เพราะว่ากระจกในห้องของป้อหลวงนี่มันบาง เสียงมันออกตางนอก ก็อดใจ๋ฟังไป คืนคมหัวใจ๋หาไทยลำปิด เส้นทางจีวิตโศกลำเหลือหลาย เมื่อตั๋วปี้นี้ต้องมาจากหาย หื้อน้องอยู่ได้บ่วายโศกเศร้า กึ๊ดหาอาลัยหวังเมินกุมเฒ่า สองแห่งเฮาร่วมคิด สองสายใยสองใจ๋ร่วมชิด ติดต๋ามสู้ปอแฮง ได้ลูกสืบเจื้อฮักเหมือนแก้วแสง จักได้กิ๋นแฮงลูกไปปายหน้า ส่งเสียเล่าเรียนภาคเพียรอยู่ท่า ตั้งต๋ารอคอยลูกไท้ ตี้อยู่ตี้นอนหาบกอนเซาะไซ้ หยาดเหงื่อสร้างวางแนว หลักฐานเฮานี้มีถ้วนต๋ามแถว เป็ดไก่หมาแมวก็เลี้ยงอยู่กุม ปี้หาเงินทองน้องก็จ้วยตุ้ม ฮิหามาเติมเตื่อมกำ หลักฐานไฮ่นาข้าวป๋าและน้ำ ก็ปอหาได้ยังแควน รวมอยู่กั๋นได้ ลางเตื้อโจคดี มากมีไก่ไก่ ปอสุขสบายอิ่มต๊อง ผิดพ้องหมองใจ๋ อภัยอ้ายน้อง บ่ถือบ่ท่องออมซอม ลางเตื้อก็ฮัก เหมือนดอกไม้หอม ลางเตื้อก็งอม เหมือนแมวยี่เขี้ยว ตึงฮักตึงจังความหลังแสงเสี้ยว เกิดขึ้นกำเดียวบ่แต๊ เป๋นธรรมดาบ่ใจ้ข้อแม้ ใผบ่หลีกได้เลยนา เปรียบเหมือนลิ้นกับเขี้ยวแลนา คบกั๋นไปมาเพราะว่าอยู่ใก้ ยามเมื่อฮักกั๋นปานจะกิ๋นได้ จังกั๋นเปียงใดอดง้อ หัวอกแสลงหม้อแก๋งไฟจ้อ อยู่ก้นหม้อปอดำ มาต๋ายละน้องสุดเสี้ยงเวรกรรม สุดตี้สุดกำเซาะหามาอู้ เกยหันหน้ากั๋นตึงวันต่อสู้ อยู่กิ๋นเมินมาแต๊ไท้ นึกเถิงความดีตี้อ้ายสร้างไว้ บ่ตันแก่เฒ่านี้ลา ไปแล้วบ่ปิ๊ก บ่กลับมาหา บ่ตันสั่งลา ก็มาด่วนสิ้น น้องตั๋วคนเดียวใจ๋จะขาดวิน เหลียวหาตางใดบ่ปบ มาละจากกั๋นเวรตันไขว่ คบจาติหน้า หลังมาตัน บ่ลืมปี้ไท้ ตี้อยู่แดนสวรรค์ หรือถิ่นนิพพาน หื้อรออยู่หั้น กันผลบุญกาลุนเตี้ยงมั่น จักต๋ามตวยไปจวบปบ เถิงดวงวิญญาณ ก็ยังเคารพ บุพเพร่วมสร้างวนเวียน ตึงจีวิตนี้จักหาใผเหมือน เหมือนดาวคู่เดือน กู้เฮือนกู้เย้า อันนี้ก็เข้าท่าเหมือนกั๋นเน่อ ปี้น้องต้านผู้ฟัง ก็แต่งมาเลยนะครับ มันจะเหมือนกั๋นก่ำเป๋นหยัง จะเหมือนกั๋นก่ำเป๋นหยัง หรือว่าเหมือนใผก่ำเป๋นหยัง คับกั๋นเข้ากั๋น อันนี้ก็เป๋นค่าว ปี้น้องต้านผู้ฟัง ค่าวจ๊อย ตี้ปี้น้องคนฟังได้กรุณาเขียนส่งมาหื้อ ก็เอามาจ๊อยหื้อฟัง เสียงก็บ่ค่อยดีเต้าใดเน่อ ปี้น้องต้านผู้ฟังอดใจ๋ฟังไป เมินละบ่ได้เอามาจ๊อย ก็บ่เป๋นหยัง บ่เข้ากั๋นก็บ่เป๋นหยัง ปัญหาตี้ถามมา ปี้น้องต้านผู้ฟัง ป้อหลวงก็จะตอบ ตี้เฮาหันกั๋นบ่อยๆ ก็คือคนตังหลายเนี่ย ชอบตี้สุดอะ ชอบอะหยัง ชอบเอาสัตว์ต่างๆ ไปป่อยวัด หื้อพระสงฆ์องค์เณรเลี้ยง บ่ว่าจะเป๋นหมู เป๋นหมา ก๋า ไก่ เกี่ยวกับเรื่องนี้ครูบาอาจ๋ารย์เปิ้นว่า คนตี้เอาสัตว์ไปป่อยวัดนี่นะ จะได้บาปกรรมนักว่ะ เพราะว่าโยนภาระหื้อพระหื้อเณร โดยเฉพาะอาณาเขตบริเวณข่วงแก้วตังสามนี้ เป๋นสถานตี้อู้กั๋นง่ายๆ ภาษาจาวบ้านจาวบ้าน เพราะว่าป้อหลวงเป๋นตั๋วแทนของจาวบ้านมาจัดรายก๋าน วัดนั้นเป๋นสถานตี้ทำบุญ เป๋นสถานตี้ปฏิบัติศาสนกิจในตางพุทธศาสนา อู้ต๋ามภาษาเฮาก็คือเป๋นข่วงแก้วตังสาม วัดนั้นเป๋นประตู๋ตี้ทุกคนจะต้องผ่าน บ่ว่าจะเป๋นคนหรือวาระสุดท้ายก็คือวันต๋าย รวมไปเถิงเป๋นตี้ผ่านของจิตวิญญาณของอุบาสกอุบาสิกา วัดจะเป๋นสถานตี้สุดท้ายตี้จิตวิญญาณของทุกคนจะต้องไปผ่าน เมื่อยังมีจีวิตอยู่ ถ้าประกอบกรรมดี ทำบุญ หื้อตาน ได้หื้อก๋านอนุเคราะห์จ้วยเหลือ บ่ว่าจะเป๋นก๋านบูรณะปฏิสังขรณ์ศาสนวัตถุ ได้กิ๋นได้ตานบ่ขาดต๋ามก๋ำลังของตน เมื่อต๋ายก็จักไปสู่ตางดี จิตวิญญาณก็จักปะปบสิ่งดีๆ บ่ตกค้างตี้ฮ้อนตี้ฮ้าย บ่ตุ๊กข์เวทนา ฮ้อนก็ได้อาบ อยากก็ได้กิ๋น สมใจ๋นึกกู้ด้าน นี่ครูบาอาจ๋ารย์เปิ้นกล่าวไว้นะ ก็ได้จะมาถามป้อหลวงเกยต๋ายมาละกาแหมละ ตรงกั๋นข้าม ปี้น้องต้านผู้ฟัง ถ้าเฮาทำความบ่ดี ได้เผลอตั๋วไปด่าตุ๊ด่าพระ ด่าพระสงฆ์องค์เณร เหยียบย่ำลบหลู่ธรณีสงฆ์ เมื่อต๋ายไปก่อนตี้จิตวิญญาณจะไป เปื้อฮับใจ๊กรรมตี้ตนเองได้ก่อขึ้นเมื่อยังมีจีวิต จิตวิญญาณของคนคนนั้นจะต้องจดใจ๊กรรมบาปตี้ตนก่อ ก็จะได้ฮับตุ๊กขเวทนา ฮ้อนก็บ่ได้อาบ อยากก็บ่ได้กิ๋น เมื่อใจ๊กรรมอันนี้แล้ว จิตวิญญาณก็จะต้องไปตกอยู่อบายภูมิ ลงหม้อนรก มาอู้เถิงสัตว์เลี้ยง ครูบาอาจ๋ารย์ได้กล่าวไว้ว่า บรรดาสัตว์เลี้ยงตังหลาย ตี้อยู่กับเฮาเนี่ย ล้วนแต่เป๋นเจ้ากรรมนายเวรตี้มีความผูกพันกับคนเลี้ยงเดิมอย่างแน่นอน เกิดมาก็เลยมาจดใจ๊กรรม เป๋นกรรมซึ่งกั๋นและกั๋น ได้ทำร่วมกั๋นมาตั้งแต่อดีตชาติปางก่อน แล้วสัตว์ตี้ถูกนำไปปล่อยนั้น ปี้น้องต้านผู้ฟัง เขาอาจจะเกยเป๋นป้อเป๋นแม่ เป๋นญาติปี้น้อง เป๋นลูกเป๋นหลาน เป๋นเปื้อน เป๋นคนตี้เกยฮู้จักสนิทสนมกั๋นมาก่อน เมื่อยังมีจีวิตอยู่ยังเมืองคน พอต๋ายไปแล้ว มันมีตี้เกิด มันเกิดยาก เหมือนกับครูบาอาจ๋ารย์เปิ้นเกยอู้ มีอยู่ครั้งนึ่ง คนก่ำลังจะทอดจิตต๋าย แต่กรรมมันนักอะ คนคนเนี้ยบ่เกยทำความดี ขวางบ้านขวางเมือง เปิ้นว่าอันใดดี มันว่าบ่ดี เปิ้นจักจวนไปทำบุญอันนี้ มันบ่ไป วัดก็บ่เข้า ไปเฮี้ยวก็บ่ไป โฮงเฮียนก็บ่ไปร่วมพัฒนา เปิ้นประชุมอะหยังก็บ่สนใจ๋ ในหมู่บ้านในสังคมตนเองอยู่แต๊ๆ บ้านตั๋วแต๊ๆ ก็บ่หื้อความร่วมมือสักอย่าง ถือว่าบ่ใจ้เรื่องของมันวะ บ่ใจ้เรื่องของฮาวะ กิ๋นเหล้าละอู้เป๋นฟืนเป๋นไฟ อันใดก็ฮู้หมด เถิงเวลาวันตี้มันจะต๋าย ปี้น้องต้านผู้ฟัง ขณะตี้ก่ำลังจะทอดจิต หมาแม่ด้องก่ำลังจะคลอดลูกปอดีอะ บ่ากองทอดจิตปั๊บ จิตไปอยู่ในต๊องหมาตั๋วนั้นละ เรียกว่าต๋ายจากคนก็ไปเกิดในต๊องหมา หมาก็เกิดลูกในเวลานั้นปอดี เลยเป๋นลูกหมาแม่ด้อง บาปกรรมตี้มันทำไว้ ได้เกิดเป๋นลูกหมา นี่คือความเป๋นมาเป๋นไปว่าบาปกรรมตี้เฮาก่อน่ะ บันดาลเฮาเกิดมาเป๋นหมูเป๋นหมาเป๋นกาเป๋นไก่ เป๋นสรรพสิ่งสรรพะ เป๋นนกเป๋นหนูเป๋นหยังมัวแล้วแต่กรรมของเฮา ตี้เฮาสร้างไว้ จิตวิญญาณ วิญญาณเฮาจะได้ไปสถิตหั้น เปิ้นถึงฮ้องว่า สรรพสิ่งหรือสัตว์ตังหลายเหล่านี้เปรียบเสมือนเจ้ากรรมนายเวร บางทีอาจมีจิตวิญญาณคนตี้เฮาฮู้จักมักคุ้นเคยมาเมื่อปาง เมื่อเปิ้นเป๋นคน มันถึงมาอยู่กับเฮาในปัจจุบันนี้ แล้วเฮาซ้ำนำมันไปปล่อยอะ ลองกึ๊ดผ่อเต๊อะ ปี้น้องต้านผู้ฟังตังหลาย บางคนนี่เอาใส่กรงเหล็กจัดงามมาสองจั๊นกั๋นนะ เอากระแจล็อกเนี่ย เอาไปปล่อยไว้ในวัด เอาใส่กรง เอายกลงไว้วัดข้างพระธาตุ แจ้งเจ๊ามา พระน้อยขะโยมจะออกบิณฑบาต ได้ยินเสียงงอกๆ แงกๆ ข้างพระธาตุ จะว่าผีหลอกก็บ่ใจ้ เอ๊ะ มันเสียงอะหยังแปลกพิลึก เข้าไปผ่อเป๋นว่าหมาน้อยตังหลายอยู่ในกรงเหล็กจักงาม ขะแจ๋มัด โซ่มัด มีขะแจ๋ล็อกตวยซ้ำ โอ้ บางเจ๊าตื่นมาจะไปบิณฑบาต พระออกบิณฑบาตยามสลุมมืดลูก อันหยังกระสอบดิ้นได้ขยุกขยุกขยุกอยู่ตี้อันข้างประตู๋วัด ไปเปิดผ่อ อู้ หมาอยู่เต็มกระสอบ บางทีก็แมว สัตว์ตังหลายเหล่านี้ครูบาอาจ๋ารย์บอกว่าเมื่อเขาถูกนำมาปล่อยเขาก็จะมีความแค้น ความอาฆาต ยิ่งเป๋นสัตว์พิก๋านยิ่งฮ้าย ปี้น้องต้านผู้ฟัง เป๋นบาปเป๋นกรรมกับผู้ตี้กระทำ เคราะห์กรรม หรือตี้เฮาฮ้องกั๋นว่าเจ้ากรรมนายเวรนั้นจะต้องต๋ามมาเถิงเฮา มันจะมาราวี คนตี้เยียะ คนตี้ทำเนี่ย บ่มีวันยั้ง บ่มีวันเลิก และมันบ่ใจ้ก้าจาติเดียวนะ มันจะต๋ามราวีไปทุกจาติ บ่ว่าเฮาจะไปเกิดในภาคภพไหนก็แล้วแต่ เจ้ากรรมมันจะเป๋นเจ้ากรรมเจ้าเวรต๋ามเฮาไปทุกจาติ นี่ครูบาอาจ๋ารย์เปิ้นอู้นะ ถ้าป้อหลวงอู้คนเดียวก็เดี๋ยวจะมีคนโทรมาถาม ป้อหลวงเกยต๋ายแล้วกา ครูบาอาจ๋ารย์ยังได้กล่าวไว้หำว่า ลองสังเกตผ่อเต๊อะ คนตี้ชอบเอาสัตว์ไปปล่อยวัดนั้น จีวิตของคนคนนั้นจะเป๋นอย่างใด ประก๋านแรกคือสุขภาพบ่ค่อยดี มีสตางค์เต็มกระเป๋า แต่ก็อดมื้อกิ๋นมื้อ อยากอันนั้นก็บ่ได้กิ๋น อยากอันนี้ก็บ่ได้กิ๋น สตางค์มีเต็มถุงอะ ไปซื้อบ่ได้ แก้วแหวนเงินคำมีเป๋นมัดๆ แต่ว่าไปเซาะหากิ๋นต๋ามความต้องก๋านของตั๋วบ่ได้ บางทีหิหามาก็บ่ปอกิ๋น มักจะมีโรคภัยไข้เจ็บมาเบียดเบียนอยู่เรื่อยๆ บึดนึ่งก็เป๋นนึ่ง บึดนึ่งก็เป๋นนึ่ง เยียะก๋านทำงานอะหยังก็บ่มีความสำเร็จ ธุรกิจก็บ่ราบรื่น เพราะว่ามีเจ้ากรรมเจ้าเวรเขาอาฆาตอยู่ตลอดเวลาอย่างตี้อู้เนี่ย ยิ่งเอาหมาเอาแมวไปปล่อยวัด ทำหื้อเป๋นภาระของสงฆ์ต้องเลี้ยงดูนี่ ถือเป๋นบาปกรรมอย่างหนัก ติดหนี้สงฆ์ สร้างภาระหื้อสงฆ์หรอก อันเนี้ยปี้น้องต้านผู้ฟังตังหลาย ครูบาอาจ๋ารย์เปิ้นอู้นะ โอ้ อู้เต็มปากเต็มเสียงอะ เฮาฟังแล้วยังขนคิงลุกอะ ขนคิงลุกเลยนะ ก๋านป่อยสัตว์เปื้อแก้เคล็ดก็อย่างเดียวกั๋น ก๋านสะเดาะเคราะห์แก้กรรมตังหลายก็เหมือนกั๋น ปี้น้องต้านผู้ฟัง เฮาต้องพิจารณาหื้อดีนะ เฮาเอานกเอาหนู เอาป๋าเหยี่ยน ป๋าดุก ป๋าลิมไปป่อยเนี่ย เฮาต้องกึ๊ดเถิงว่าตี้เฮาเอาเปิ้นไปป่อยนั้น มันอุดมสมบูรณ์ดีก่อ บ่ใจ้เอาไปป่อยแล้วเปิ้นอดเปิ้นอยาก กำเดียวก็ต๋ายนะ ซ้ำฮ้ายอะ แตนตี้จะได้ไปสวรรค์กลับได้บาป มีกรรมเพิ่มนักขึ้นกว่าเดิม เรียกว่าทำดีแล้วได้เพ้ ทำดีได้เพี้ย ก๋านป่อยสัตว์ตี้ได้บุญแต๊ๆ เนี่ย ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ว่า หื้อเลือกหรือเซาะหาเอาสัตว์ตี้บรรดาป้อก๊าแม่ก๊าตังหลาย ตั้งใจ๋จะจับมาฆ่า เปื้อเอามาขาย อันเนี้ยปี้น้องต้านผู้ฟังตังหลาย มันเป๋นก๋านสะเดาะเคราะห์ สงเคราะห์สัตว์ จะได้บุญนัก เพราะเขาก่ำลังจะต๋าย เฮาไปจ้วยจีวิตหื้อเขารอดได้ หรือจ้วยหื้อเขาหลุดพ้นจากความต๋าย และก็ต้องมาพิจารณาหื้อดีๆ ว่าเมื่อเฮาไถ่ถอนจีวิตสัตว์เหล่านี้มาแล้ว จะเอาไปหื้อใผเลี้ยง เมื่อเขานำไปเลี้ยง เขาเลี้ยงดีก่อ สัตว์ได้อยู่ดีกิ๋นดีก่อ ถ้าว่าสัตว์ตี้เฮาไถ่ถอนจีวิตมานั้น เปิ้นได้อยู่ดีกิ๋นดีมีความสุข เฮาเนี่ย ก็พลอยตี้จะได้ฮับสิ่งดีๆ จะมีความสุขทางด้านร่างกายจิตใจ๋ รวมไปเถิงความเป๋นอยู่ จักได้บังเกิดขึ้นกับเฮา ทำบุญทั้งทีก็ควรดูแลบุญนั้นๆ หื้อดี จักมีผลบุญมาตอบสนองเฮาในตี้สุด ก๋านหื้อจีวิตสัตว์ เหมือนกับว่ามีครูบาอาจ๋ารย์เปิ้นอู้อยู่ มีอยู่เรื่องนึ่งอะ ตึงวันตึงวัน ตุ๊ลุงก็ตี๋ระฆังสูตรมนต์ เพราะว่าตี๋ 5 ตี๋ 4 เกิ่งนี่เปิ้นตี๋ระฆังแล้วลอ กัง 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 ตุ๊ลุงจะสูตรมนต์ ทำวัตรเจ๊า พอทำวัตรเจ๊าแล้วเปิ้นก็จะออกบิณฑบาต มีอยู่วันนึ่ง ปี้น้องต้านผู้ฟัง ตุ๊ลุงไปกิ๋นอะหยังบ่ฮู้ ลุต๊องวันค่ำ บ่ใจ้ตุ๊ลุงสมัยบ่าเดี่ยวนะ ตุ๊ลุงสมัยตะก่อนเมินมาแล้ว ตุ๊ลุงลุต๊องวันค่ำ เตียวเข้าห้องน้ำวันค่ำ เมื่อคืนทำคืนฮุ่งบ่ได้หลับ ทุกครั้ง 4 โมงเกิ่งหรือว่าตี๋ 4 เกิ่งเนี่ยจะลุกตี๋ระฆัง วันนั้นด้วยความอ่อนเพลีย บ่ได้ตี๋ระฆังสักกำ บ่ได้ตี๋ระฆัง พอ 7 โมงป๋ายเมื่อเจ๊า ตะวันก่ำลังขึ้น มีอาแปะตี้อยู่ข้างวัดน่ะ โอ้ มาหาตุ๊ลุง แป๋งขันข้าวขันน้ำขันข้าวตอกดอกไม้ พร้อมกับปัจจัยซองบ่าเล่นน่ะ ตังในเต้าใดบ่ฮู้ แต่ซองมันใหญ่ ว่ามาถวายสังฆทานตุ๊ลุง อี้โล ตุ๊ลุงก็สงสัย ปู่แปะนี่มันบ่เกยทำบุญสักเตื้อ วันนี้จะได้ว่ามาตานขันข้าวเนาะ แป๋งปอซองบ่าเล็กบ่าเล่นดู เอาวางตังบน ตังในไม่เต้าใดบ่ฮู้ ตุ๊ลุงสงสัย เจริญพรอาแปะ วันนี้ไปนึกใจ๋อย่างใดมาทำบุญวันเกิดกา บ่ใจ้ บ่ใจ้ ไม่ใช่วันเกิดอั๊ว อี้ลอ ตี้อั๊วมาทำบุญวันนี้ เพราะว่าทุกวันทุกวันเนี่ย ตุ๊ลุงตี๋ระฆัง อี้ลอ ตี๋ 4 เกิ่งตุ๊ลุงก็ตี๋ระฆังแล้ว วันนี้ตุ๊ลุงไม่ตี๋ระฆัง อี้ลอ ทำหื้ออั๊วได้บุญว่ะ โอ้ ตุ๊ลุงบ่ได้ตี๋ระฆัง เพราะว่าตุ๊ลุงลุต๊อง แต่ว่าวันค่ำตะคืนก็ลุต๊อง อ่อนเพลีย หลับลืมตื่น บ่ได้ตี๋ระฆังทำวัตรเจ๊า แล้วอาแปะไปได้บุญอย่างใด ตุ๊ลุงสงสัย ก็ได้บุญสิ อี้ลอ ถ้าตุ๊ลุงตี๋ระฆังนี่ อั๊วจะฟังระฆังตุ๊ลุง ตุ๊ลุงตี๋ระฆัง อั๊วจะต้องตึงมาฆ่าหมูทุกวัน อี้ลอ เออ เป๋นเปิ้นฆ่าหมู ตี๋ 4 เกิ่งหมูจะต้องต๋าย เจ๊าละตั๋ว เจ๊าละตั๋วว่ะ ดู อาแปะนี่ มันหาเรื่องน่ะ อยู่ข้างวัดอาศัยระฆังตุ๊ลุง ดู เปิ้นตี๋ระฆังทำวัตรเจ๊ามันก็ลุกฆ่าหมู ตี๋ระฆังทำวัตรเจ๊ามันก็ลุกฆ่าหมู หมายความว่าเสียงระฆังดังนี่ ทุกเจ๊าหมูต้องต๋าย เจ๊าละตั๋ว แต่ว่าตุ๊ลุงบ่ได้ตี๋ระฆังวันนี้ ทำหื้ออั๊วได้บุญ เพราะว่าหมูตี้อั๊วจะฆ่าวันนี้มันเกิดลูก โอ้ เกิดลูกออกมาตึงเก้าตั๋วว่ะ ปี้น้องต้านผู้ฟัง เป๋นว่าตุ๊ลุงก็ได้บุญตวยวันนั้น ถ้าตุ๊ลุงตี๋ระฆังหมูนั้นบ่ได้เกิดลูกแน่ จะต้องถูกปู่แปะเชือดตั้งมาเจ๊าตี๋ 4 เกิ่งละ พอตุ๊ลุงลืมตี๋ระฆัง ปู่แปะก็ลืมตื่น บ่ได้ลุกมาฆ่าหมู พอตื่นมา หมูเกิดมาเก้าตั๋ว หมูแม่คาบตั๋วนั้นเกิดลูกออกมาเก้าตั๋ว ก็เลยได้บุญ ปู่แปะดีใจ๋ซื้อของมาตานตุ๊ลุง เออ เป๋นว่าตุ๊ลุงลุต๊องลืมตี๋ระฆังทำวัตรเจ๊า ทำหื้อปู่แปะได้บุญ หมูก็รอดต๋ายไป ปอเกิดลูกมาเก้าตั๋ว อันเนี้ย ปี้น้องต้านผู้ฟัง ก้ามาเทียบหื้อฟัง ก๋านชำระหนี้สงฆ์เป๋นสิ่งตี้หมู่เฮาและจาวพุทธตังหลายบ่ควรประมาท ควรจะทำอยู่เป๋นอาจิณ บ่ว่าจะเป๋นก๋านทำบุญตักบาตร ก๋านทำบุญถวายสังฆทาน ก๋านทำบุญถวายปัจจัย หรือว่าสตางค์ เป๋นก้าน้ำก้าไฟก้าใจ๊จ่ายต่างๆ ในวัด ก๋านถวายหินดินทราย ซึ่งเป๋นสิ่งประกอบก๋านก่อสร้างศาสนสถาน ศาสนวัตถุต่างๆ รวมไปเถิงของจ๋ำเป๋นตี้พระสงฆ์องค์เณรจะต้องใจ๊ ในขณะตี้เฮาทำบุญก็หื้อตั้งจิตอธิษฐาน บุญกุศลตี้ข้าพเจ้าได้กระทำในกาละบัดนี้ ขอเป๋นกรรมดี เป๋นผละบุญกุศลเปื้อชำระหนี้สงฆ์ และเจ้ากรรมนายเวรตั้งแต่ในอดีตชาติจ๋นเถิงปัจจุบัน ตึงตี้ฮู้ตั๋วและบ่ได้ฮู้ตั๋ว ตึงตี้ได้เจตนาทำหรือว่าบ่ได้เจตนา หรือว่าข้าบ่ได้กระทำเอง แต่ไปมีส่วนร่วมในก๋านกระทำ อันนี้มันมีเนาะ ปี้น้องต้านผู้ฟัง เฮาบ่ได้ตั้งใจ๋ทำ แต่เฮาบ่ได้ทำคนเดียว แต่ได้มีส่วนร่วมในก๋านกระทำ คือ สมัยแต่ก่อนนี่ กั๋นจะเถิงเดือนจีปี๋ใหม่นี่ ทุกหมู่บ้านน่ะ ทุกหมู่บ้าน ปี้น้องต้านผู้ฟัง นี่เป๋นความจริงนะ เปิ้นจะตกหุ้นลงงัวลงควายกั๋นเป๋นตั๋วเป๋นตั๋วนะ เฮาบ่มีเจตนาทำแต๊ แต่เวลาเปิ้นมาถามว่าจะเอาหมูสักหุ้นก่อ ควายสักหุ้นก่อ งัวสักหุ้นก่อ เฮาก็เอากับเปิ้นเนี่ย เออ เอามา อุ้ย หุ้นเน่อ อันนี้ก็คือมีส่วนร่วมในก๋านกระทำ ก็ได้มาขออโหสิกรรม ตึงมีส่วนร่วมและบ่มีส่วนร่วม ขออโหสิกรรม ขอกรรมดีๆ ตี้ข้าพเจ้าได้กระทำในกาละบัดนี้ จงเป๋นพละปัจจัยแก่ข้าพเจ้า และขจัดความขัดข้อง หรือความวิบัติอันจะเกิดขึ้นกับข้าพเจ้า ขอหื้อระงับกับหายไปตั้งแต่บัดนี้ อนุโมทนาสาธุ สาธุ สาธุ ว่าสามกำ สิ่งตังหลายตี้เฮาคิดบ่เถิง ตี้เฮาได้ทำมา ตี้เฮาได้ประมาทด้วยก๋ายด้วยใจ๋หยัง มันจะก้อยระงับกับหายไป หื้อเฮาหมั่นทำอย่างเอี้ยตึงวันตึงวัน ปี้น้องต้านผู้ฟัง แล้วสิ่งตังหลายเหล่าเนี้ย มันจะบรรเทาเบาบางลง เรื่องก๋านตกนรกด้วยก๋านอมของบริจาค ไปกิ๋นของกิ๋นของตานโดยเฮาบ่ตั้งใจ๋ ครูบาอาจ๋ารย์บอกเรื่องนี้มันเป๋นเส้นผมบังภูเขา เฮาอมเงินบริจาคกิ๋นเงินตี้เปิ้นกิ๋นเปิ้นตานเนี่ย เป๋นเงินตี้เปิ้นอนุโมทนาหื้อตานแล้ว คนตี้นำไปใจ๊โดยบ่ได้ฮับอนุญาตมีโต้ษหนัก ตกหม้อนรกสถานเดียว บ่มีอภัยโล ครูบาอาจ๋ารย์เปิ้นกล่าว แล้วสิ่งตังหลายเหล่าเนี้ยบ่มีอุทธรณ์ ปี้น้องต้านผู้ฟัง คนเฮาฮู้วันเกิดบ่ฮู้วันต๋าย เถิงเวลาตี้เฮาจะต๋ายมา แม้นว่าเฮามีเงินเป๋นแสนเป๋นล้าน มีรถจิ๊บรถเก๋ง มีข้าทาสบริวาร มีสมบัติพัสถานเป๋นจ๋ำนวนนัก ก็บ่สามารถตี้ยื้อแลกเอาจีวิตของคนคนนั้นได้ เพราะนั้นบาปบุญคุณโต้ษนี้ มีอยู่ในตั๋วตน และใก้เฮาตี้สุด เฮาสังเกตดูคนสมัยก่อนเนี่ย ปี้น้องต้านผู้ฟัง เวลาเปิ้นจะเข้าวัด เปิ้นจะถอดเกือกเนาะ ถอดรองเท้าบ่สุบเข้าวัด เพราะเปิ้นกั๋วเอาขี้ทรายตางนอกเข้าไปเฮี้ยในวัด เวลาเปิ้นอยู่ในวัดเปิ้นก็บ่สุบเกือกออกจากในวัด เปิ้นกั๋วว่าจะเอาขี้ทรายอย่างเงี้ยนะ ออกจากวัดไปเฮี้ยตางนอก คือรวมไปเถิงติดตี๋นไปบ้านไปจ่อง อย่างอี้เป๋นต้น เปิ้นถือแต๊ ครูบาอาจ๋ารย์ยังกล่าวไว้ว่า สมมุติว่ามีต้นไม้ มีอะหยังๆ ต่างๆ ตี้ครูบาอาจ๋ารย์เปิ้นปลูกไว้ แล้วในตี้สุดเปิ้นมรณภาพไปแล้ว เฮาไปทำลาย เฮาไปเอา ด้วยความฮู้เท่าบ่เถิงก๋าน ไปโลภไปอำเอาเขตปัณฑสีมา หรือเขตข่วงแก้วตังสาม อันเนี้ยเป๋นบาปเป๋นกรรม เพราะว่าคนตี้เปิ้นกึ๊ดเปิ้นสร้างเปิ้นต๋ายไปแล้ว มันบ่มีใผอนุญาตหื้อเฮา เป๋นเส้นผมบังภูเขา ปี้น้องต้านผู้ฟัง เฮาจะไปถือเป๋นของเล่นๆ ถ้าของตี้เปิ้นบ่อนุญาตนี่ บางคนนี่ไปวัดไปวา เฮาบ่กึ๊ดว่ามันเป๋นบาปเป๋นกรรม เฮาหันว่ามันเป๋นของเหลือกิ๋นเหลือใจ๊ เฮาเอามา เป๋นบาป เป๋นบาป ติดหนี้สงฆ์ เรื่องติดหนี้สงฆ์นี่ก็จะนำเอาข้าวมาอ่านหื้อฟัง ก็จะมาตอบทวนจดหมายนี่กำเนาะ เพราะว่าลองถามว่า ทำไมพระจะต้องถือตาลปัตร ถือทำไม หรือว่าถือเพื่อความเท่ และขอ ถามเรื่องตุงสามหาง มีความเป๋นมาอย่างใด ทำไมเถิงมีตุงสามหาง รวมไปเถิงก๋านเคลื่อนไปบำเพ็ญกุศล รวมไปเถิงกิจกรรม อันเป๋นกิจพิธีในตางพุทธศาสนาก็ดี ผสมผสานกับกิจ ผมไปทำบุญแต่บ่ได้หยาดน้ำ จะได้บุญหรือไม่ บางทีขับขี่รถไป ไปเจอไปปะพระบิณฑบาต ก็เลยจอดแล้วลงใส่บาตร แต่บ่ได้หยาดน้ำ เพราะบ่ได้เตรียมน้ำหยาดไปตวย ถามว่าจะได้บุญก่อ เป๋นอย่างใดจะต้องหยาดน้ำ ขอป้อหลวงตอบออกรายก๋านหื้อตวย คนอื่นเขาก็จะได้ฟัง ผมก็จะได้ฟังว่ะ เมื่อวาติ๊ดเปิ้นก็โทรมา ป้อหลวง ผมฟังอยู่เนาะ ตี้จริงปัญหาตังหลายเหล่านี้จะต้องไปถามพระเถระครูบาอาจ๋ารย์ แต่ว่ามาถามป้อหลวง ป้อหลวงก็ต้องอู้ต๋ามความกึ๊ดของป้อหลวงตี้เฮาเกยปฏิบัติ ตี้เฮาเกยฮู้เกยหัน ตี้เฮาได้สอบถามครูบาอาจ๋ารย์ ด้วยเหตุด้วยผล ตี้จริงปัญหานี้ ในพุทธกาลพระพุทธเจ้าเสด็จประทับสวนเวฬุวัน ในขณะนั้นพระเจ้าพิมพิสารได้ดำริกับเหล่าเสนาอามาตย์ตังหลายว่า เฮาจะต้องถวายป่าตี้อยู่นอกประตู๋เมืองเฮาเนี่ย ซึ่งมันบ่ใก้บ่ไก๋จากปราสาทราชวัง ใผจะไปจะมาก็สะดวก ก๋างวันก็บ่มีคนพลุกพล่าน ก๋างคืนก็เงียบสงัด เหมาะสมตี้จะต้องถวายป่าหน้าเมืองเฮาเนี่ย หื้อพระพุทธเจ้าสร้างวัด ก็เลยก๋ายเป๋นวัดเวฬุวันน่ะ เมื่อมีพระราชดำริดังนั้นก็ได้น้อมถวายป่าหรือว่าสวนเวฬุวัน หื้อเป๋นวัด พอกล่าวกำถวายเสร็จเรียบร้อยก็ได้หลั่งน้ำ หรือว่าหยาดน้ำ มาปัจจุบันบรรดาปี้น้องศรัทธาพุทธศาสนิกชน พุทธบริษัทตังหลาย บ่ว่าจะมีกิ๋นมีตานสัปปะ บ่ว่าจะเป๋นงานมงคล หรือว่างานอวมงคล ก็จะมีก๋านหยาดน้ำ ก็คือลอกเลียนแบบมาจากบรรพบุรุษ ด้วยความเชื่อถือว่าก๋านหื้อแล้วก็หยาดน้ำเป๋นสัญลักษณ์หรือสื่อ บอกว่าเฮาได้หื้อตาน เมื่อมีก๋านทำบุญก็จะมีก๋านหยาดน้ำ ถามว่าจ๋ำเป๋นต้องหยาดหรือไม่ ต๋ามความกึ๊ด ปี้น้องต้านผู้ฟัง ประกอบกับได้ไปอู้กับครูบาอาจ๋ารย์ ต้านมักจะอู้อยู่เสมอว่าก๋านตรวจน้ำนั้น มันทำหื้อผู้ตี้มีความตั้งอกตั้งใจ๋ทำบุญเกิดปีติ มีสมาธิ เรียกง่ายๆ เมื่อได้ทำบุญหื้อตานแล้ว ตั้งจิตใจ๋อธิษฐานหยาดน้ำ เสร็จมันทำหื้อม่วนอกม่วนใจ๋ เพราะมีปีติ บุญจะเกิดตี้ใจ๋ก่อน ก็เลยมีกำบอกเล่าขานสืบต๋ามกั๋นมาว่ากิ๋นตานหยาดน้ำ ปู่ย่าต๋ายายครูบาอาจ๋ารย์ต้านมักจะบอกว่า หยาดน้ำลงดินนั้นเปรียบเหมือนดังได้ฝากบุญไว้กับแม่ธรณี แม้นว่าจิตวิญญาณตังหลายบ่สามารถมาฮับของตานในเวลานั้นได้ แม่ธรณีจะได้เก็บฮักษาไว้หื้อ หากผู้ตี้เฮาตานหาเขาหมดกรรมหมดเวร ในภพในจาติ เรียกว่าบ่ได้เกิดมาเป๋นคนแถมแล้วนี่นะ ไปสู่สุคติ แม่ธรณีก็จะได้เก็บฮักษากองบุญกองกุศลอันนั้นไว้หื้อเฮา ก๋านทำบุญตักบาตรต๋อนเจ๊า เฮาบ่ได้เตรียมน้ำหยาดไปตวยก็บ่เป๋นหยัง นึกได้ขึ้นมาเมื่อใด ปี้น้องต้านผู้ฟังก็หยาดน้ำตี้บ้านของตนก็ได้ หยาดตี้ไหนก็ได้ ก็จักสำเร็จต๋ามก๋ำลังอธิษฐาน ก๋านทำบุญตักบาตรนั้น ครูบาอาจ๋ารย์ต้านเกยกล่าวว่า ควรทำบ่อยๆ หรือว่าควรทำบุญตักบาตรประจ๋ำนะ อย่างสม่ำเสมอ นอกจากจะทำบุญใส่บาตรพระเณรตี้เดินบิณฑบาต ก็ไปทำบุญตักบาตรตี้วัด ทุกวันพระจะดีมาก เป๋นก๋านสั่งสมบุญ เป๋นก๋านเริ่มต้นชีวิตของเฮาหื้อใหม่อยู่เสมอ ทำหื้อจิตใจ๋เบิกบาน ทั้งยังเป๋นก๋านฮักษาพุทธประเพณีสืบทอดพระพุทธศาสนา จะได้บุญนักบุญน้อยอยู่ตี้จิตใจ๋ของเฮา ปี้น้องต้านผู้ฟังตังหลาย ขณะตี้เฮาทำบุญหื้อตาน จะถวายตาน หรือว่าจะทำอะหยังก็แล้วแต่ ถ้าเฮาตั้งอกตั้งใจ๋ทำสิ่งนั้นๆ ก็จะสำเร็จดังปรารถนา สรุป ก๋านหยาดน้ำนั้นหมายถึงก๋านแผ่กุศล อันเนี้ยปัญหาตี้ถาม ไปทำบุญแต่บ่หยาดน้ำ บ่ได้หยาดน้ำ หรือว่าบ่ได้เอาน้ำหยาดไป จะได้บุญก่อ ทำไมต้องหยาดน้ำ ข้อตี้สอง ทำไมพระต้องถือตาลปัตร เวลาพระเปิ้นหื้อศีลหื้อปอน เป๋นจาใดต้องถือตาลปัตร แหม ปัญหานี่ เมินมาแล้ว ปี้น้องต้านผู้ฟัง เกยเถียงกั๋นต๋ามภาษาละอ่อน ก็สมัยเป๋นพระน้อย เถียงกั๋นอยู่ในวัด ปี้น้องต้านผู้ฟัง เพราะว่าในสมัยตี้ป้อหลวงเป๋นพระอยู่วัด ต๋อนนั้นนี่ยังบ่มีพระสุตตันตปิฎกอะหยังเนี่ย บ่ใจ้มี บ่ใจ้เหมือนบ่าเดี่ยว สมัยก่อนนี่ ถ้าวัดไหนมีพระไตรปิฎก เปิ้นจะเก็บไว้อย่างดีเลย บ่ใจ้มีฉบับสมบูรณ์ ฉบับจาวบ้าน ฉบับตุ๊เจ้า บ่มี ก็เดาว่ากั๋นไปเลย ว่าในสมัยพุทธกาลนั้น ลองสังเกตผ่อภาพวาดต๋ามหน้าวิหาร ต๋ามอุโบสถ ต๋ามตี้ไหนต่างๆ เต๊อะ ปี้น้องต้านผู้ฟัง ผ่อเอานางฟ้าหั้นเต๊อะ มันตุ้มกับผ้า ตุ้มกับผ้าแผ่ ผืนเดียวเนี่ย แล้วคนในสมัยโบราณสมัยนั้นน่ะ ปี้น้องต้านผู้ฟัง มันบ่ใจ้ว่ามีเสื้อมีผ้า น้องต้านผู้ฟัง เรื่องตาลปัตรเนี่ย ก็ไปว่ากั๋นวันติ๊ด แต่วันนี้เขินอู้ประเดิมฮู้เรื่องแน่ มั่วหมด เอากูลมาต๋ามายายเป๋นถ้อยต๋ามฮีบต๋ามฮอยวาทะ อุ้มต๊องหัวทีมีมาสะปะเป๋นอั๊วะฮากอันตราย ของตี้เกยมักก็กิ๋นบ่หลาย เหม็นขิ้วสาบไปเหียหมดเหียเสี้ยง บ่เมินเต้าใดผิวใสก็หมดเกลี้ยง ก็มาหมองมัวดำคล้ำ ต๊องเริ่มใหญ่มาปาหื้อตุ๊ล้ำ เตียวลุกยากแต๊ก๋าเยียะ เจ็บหลังกั้งกัดอึดอัดแต๊หนา ยามนอนนั้นกาหงายตึงบ่ได้ ยามลูกดิ้นตั๋วแม่ปอฮ่ำไห้เจ็บปวด ม้วนไปทั่วต๊อง กั้นเถิงเวลาลูกยาเรียกร้อง จักออกจากห้องคับผา มารดาแม่ไท้ ป้านไฟถมนา วิดมรณากายาแตกบ้าง เกิดมาแล้วหนอ แม่ขออวดอ้าง กอดบ่ปงวางหลีกลี้ เลือดอกผสมเป๋นนมแม่นี้ ปงปั๋นแก่เจ้าเร็วไว แม่เฝ้าฟูมฟัก ฮักลูกเหลือใผ จักไปตางใดตึงบ่ห่างเจ้า ลูกใหญ่ขึ้นมา แม่เริ่มป้อนข้าว ก้วยหวานจานเอาข้าวม่ำ ซักผ้าซักครัวแต่งตั๋วอาบน้ำ แม่นั้นเยียะหื้อกู้อัน อื้อกล่อมลูกน้อยหื้อได้หลับฝัน วอนเทพเทวันคุ้มครองลูกเต้า ส่งเข้าโรงเรียนหมั่นเพียรเก่งกล้า หื้อมีปัญญาวุฒิ ใค่ได้อันใดแม่บ่เกยจิ เซาะหาส่งหื้อทันที หวังหื้อลูกนั้นได้มีสุขี หื้อเป๋นคนดีสืบไปปายหน้า ลูกได้เยียะก๋านทำงานก้าวหน้า ตั๋วแม่นี้กาก็ยิ้ม บ่าป๊าวบ่าต๋านรสหวานยามลิ้ม แม่จัดส่งหื้อกิ๋นลำ ตั๋วของลูกนี้บ่ได้สลำ จักขอกระทำความดีตอบไส้ น้อมก๋ายวาจ๋าวันตา วาดไว้กตัญญูไปบ่ละ กันเถิงเวลาจักเป๋นสังฆะ จักบวชตอบไส้แตนกูล กูลของแม่นั้นบ่ได้หายสูญ ลูกจะแตนกูลจากนี้ไปหน้า ผญาปัญญายังบ่เก่งกล้า จักขอวางลงยั้งพัก จบค่าวกลอนต๋อนนี้แต๊ตั๊ก ขอจบเต้าอี้ ขอป๋งวาง ฮักของลูกนั้นบ่เกยจืดจ๋าง ขอจบป๋งวาง สุดเพียงเต้าอี้ สุดเพียงเต้าอี้ มาอ่านค่าวดีกว่า ปี้น้องต้านผู้ฟัง มัน อี่แม่ตะกี้จะฮ้องเพลง อ่ะ ก็มาอ่านค่าวของแม่อุ๊ยศรีแก้ว ศิรินทร์นี่ อันนี้บ่จ้อยละ อ่านเป๋นกำเอาเนาะ บุตต๋าเหยดูราลูกฮัก มาตุมกว้างสัตย์ป้อแม่ปิต๋า มาสวะตุมลาป้อแม่สองเฒ่า ปอบ่เอ็นดูต๋ากาหาลูกเต้า บ่กึ๊ดบุญคุณแม่เลี้ยง เกิดมาเป๋นคนก๋ายเป๋นมอดเมี่ยง มาจ๋าตอบต้ามึงกู เลี้ยงใหญ่มาแล้วก๋ายเป๋นศัตรู เปรียบเหมือนดังงูตั๋วปิ๊ดแก่นกล้า ป้อแม่สั่งสอนจ่องหองสวกก้า จ๋ากำมายื่นยุก กั๋นสูเจ็บเป๋น สูจักฮู้ตุ๊กข์ สูจักหวั่นไหวหากูล ลูกเปรตลูกยักษ์เตวทัตมาสูญ บ่กึ๊ดหาบุญคุณแม่เลี้ยงพ่อเจ้า หนีไปเอาผัวเอาเมียต่างด้าว ฮักเหลือมารดาแม่ไท้ พระเจ้าของตั๋วมาตุมละไว้ บ่ปิ๊กป้องหน้ามาใจ๋ ได้ผัวร่วมฮักเมียแปงเตียมใจ๋ ลวดบ่อาลัยมารดาแม่เจ้า ป้อแม่ตั๋วเหนือหัวต่างเก๊า เลอตั๋วยิ่งเล่าลูกฮัก ลูกเต้าเตียมใจ๋เป๋นเตวทัต มาซัดขว้างหื้อมัวเมา ได้ผัวร่วมฮักเมียแปงเป๋นเสา ลวดใจ๋มัวเมาบ่แยงตี้ขึ้น แม่นี้กึ๊ดหลาย ตั๋วนายกึ๊ดตื้น บ่กึ๊ดหาบุญคุณแม่เลี้ยง แม่อุ้มหอบนายหนักข้างหนองเปี๊ยม แม่ก้อยหอบอุ้มเดินเตียว เลี้ยงใหญ่มาแล้วกลับก๋ายเป๋นงูเขียว บ่ใค่เดินเตียวมาหาแม่เจ้า แม่มาตุ๊กใจ๋เยียะก๋านตึงเฒ่า ปอหิวแฮงโดยอ่อนนัก อันนี้ก็เป๋นของแม่อุ๊ยศรีแก้ว ศิรินทร์เนาะ ปี้น้องต้านผู้ฟัง ค่าวเศรษฐกิจพอเพียงของแม่จันทร์รักษัตริย์ จิ๊นเฮาบ่นัก อย่าฟักหลายเขียง เอามอกพอเพียงเลี้ยงครอบครัวได้ จักแต่งข่าวสารมากราบวอนไหว้กับปี้น้องทั่วไทยทั่วทิศ จ้วยแก้ปัญหา จ้วยมาค้นคิด จีวิตต่อสู้วันๆ จ้างขายจ้างก๊า ได้มาแบ่งปั๋น เป๋นส่วนเป๋นอัน มันก็อยู่ได้ ก็จักพอเพียงเลี้ยงต๊องปากไส้ ปลูกสวนครัวไปพร้อมผัก บ่าถั่วบ่าแตง บ่าแฟงบ่าฟัก ปลูกต๋ามฮั้วบ้านเลี้ยงยาย เหลือกิ๋นเหลือใจ๊ นำเอาไปขาย จักเสริมเป๋นรายจุนเจือในบ้าน เถิงเศรษฐกิจวิกฤตต๋ายด้าน คงบ่ยาวนานยืดเยื้อ เฮาต้องทำใจ๋ทนไปกู้เจื้อ ต๋ามโอกาสเอื้ออำนวย ประหยัดเข้าไว้ จักได้ไปสวย เถิงบ่ร่ำรวย กะหมอกอยู่ได้ กะหมอกอยู่ได้ ของแม่อุจันทร์รักษัตริย์ และธรรมบทนึ่งนี้เป๋นของ ของแม่คำน้อย สิงห์ตาแก้ว บ้านดอยสารภี อ๋อ แม่คำน้อย สิงห์ตาแก้ว บ้านดอยสามัคคี ตำบลหนองแยง อำเภอสันทราย เจียงใหม่ เรื่องตุ๊กร้อยแปด เอ้า มันตุ๊กหยังปะล้ำปะเหลือตึงร้อยแปด มโนในหัวใจ๋วู่ลุก กล่าวเถิงเรื่องตุ๊กมีหลายประก๋าน มนุษย์ลุ่มฟ้าโลกล่าสงสาร เกิดมาปบปานหลีกเลี่ยงบ่ได้ ตุ๊กเซาะหากิ๋นเลี้ยงต๊องปากไส้ ใผๆ คนใดก็ฮู้ ตุ๊กเมียและผัวหนัวเล่นต่างจู้ ผิดและข้อศีลธรรม ตุ๊กจ๋นผู้ร้าย ตุ๊กทารกรรม ตุ๊กเป๋นผู้นำประเทศเปื้อนบ้าน ตำรวจทหาร ตุ๊กมีหลายด้าน ยามฝูงลุกรานเขตค้อย ตุ๊กบ่มีสตางค์มานั่งเล่นไพ่ ตุ๊กป้อม่ายเมียตุ่ม ตุ๊กสาวบ่ฮัก ตุ๊กบ่าวบ่หุม ตุ๊กใจ๋เมียตุ่ม ตุ๊กใจ๋แต๊ใบ้ ตุ๊กฮิตุ๊กหาเงินทองบาทใต้ อย่างใดก็มีพร่ำพร้อม ตุ๊กไร้วงศาอาวอาปี้น้อง ตุ๊กบ่ได้นุ่งย้องครัวดี ตุ๊กใจ๋แต๊ๆ ตุ๊กเข้าบ่มี ตุ๊กนักเต๋มที มนุษย์ลุ่มใต้ ตุ๊กนึ่งเป๋นเอ๋อ ตุ๊กนึ่งเป๋นใบ้ กำหาบปาไปสันนั้น ตุ๊กใผตุ๊กมัน มาตันหลีกกั้น เคราะห์กรรมก่อสร้างตวยตัน อันตุ๊กอย่างนี้ตี้ว่าสกำ ยังบ่สำคัญเต้าตุ๊กแห่งข้า ตุ๊กหัวใจ๋ใผบ่ผ่อหน้า เพราะว่าเงินต๋าบ่นัก บ่มีใผไหนคนใดจักฮัก เอาตั๋วแห่งข้าเป๋นแฟน อันนี้เป๋นบทค่าวของแม่คำน้อย อ้าว ก่อนตี้จะนำเอา ข่าวสารเพื่อการประชาสัมพันธ์ วัดร้องอ้อ ศุกร์ที่ 9 เมษายน ช่วงเช้าก็มีการตกแต่งดา ศรัทธาร่วมกันประดับประดาตกแต่งที่วัดร้องอ้อ 19 นาฬิกา พิธีทักษิณานุปทานอุทิศส่วนกุศลให้บูรพาจารย์ 10 เมษายน วันถวายผ้าป่าประจำปี 8 นาฬิกาเป็นต้นไป เริ่มถวายผ้าป่าตลอดทั้งวันจนถึงช่วงกลางคืน 20 นาฬิกา ก็มีการแสดงมหรสพ รำวงย้อนยุค พ่อค้าแม่ค้าสวนสนุก อาทิตย์ที่ 11 เมษายน เป็นวันประกอบพิธีสรงน้ำพระธาตุ แล้วก็เบิกพระเนตรพระ 20 นาฬิกา การแสดงจากคณะนักเรียนโรงเรียนวัดร้องอ้อ 20 นาฬิกา 30 นาที เริ่มประกอบพิธีสวดมนต์ตั๋น 23 นาฬิกา พิธีแสดงธรรมปฐมสมโภช 12 มีนาคม 2564 พิธีต่อเนื่องหลังเที่ยงคืน สวดมหาสมัยพานยักษ์ พิธีสวดมหาพุทธาภิเษก 3 นาฬิกา พิธีแสดงธรรมมหาพุทธาภิเษก เริ่มพิธีกวนข้าวมธุปายาส 5 นาฬิกา เริ่มพิธีสวดไขตาพระเจ้า 6 นาฬิกา ถวายไทยธรรมแผ่เมตตา เป็นเสร็จพิธีในกิจกรรมและพิธีบวงสรวง ก็เป็นส่วนที่เป็นกำหนดการงานของวัดร้องอ้อ จากกำหนดการเดิมได้เลื่อนมาเป็น 9 ถึง 12 เมษายน 2564 9 ถึง 12 เมษายน 2564 เชิญท่านร่วมงานบุญสรงน้ำพระธาตุและพิธีเบิกพระเนตรพระพุทธรูปประจำปีนี้โดยพร้อมเพรียงกัน ยอหัตถ์ทาง วันตากราบไหว้ ต่างดวงดอกไม้ มธุบุปผา แป๋งใจ๋นอบน้อม พุทธมหา ม่อนคาศรัทธา หัววัดร้องอ้อ งานประเวณี สืบงามต๋ามข้อ ไหว้สายกยอ พุทธะ งานบุญปอยหลวง บวงสรวงองค์พระ สมโภชพระเจ้าประธาน เบิกเนตรพระพุทธ ต๋ามฮีตสืบสาน เปื้อเป๋นบุญตานกับตั๋วม่อนข้า สืบประเวณี พระธาตุสว่างจ้า สรงน้ำศรัทธาพร้อมพลัก 8 ค่ำเดือนแฮม บุญแซมเตี้ยงนัก เดือน 6 เหนือเข้าบุญมี เสาร์ติ๊ดเคลื่อนคล้อย เข้าควบดีที ฤกษ์งามยามดี สมโภชพระเจ้า เจิญจวนศรัทธา บ่ว่าหนุ่มเฒ่า มาเต๊อะเจิญมาจ้วยกั๋น จุฮอดวันนี้ วัดงามเจ๋นล้ำ เจิญมาแว่ไหว้แอ่วใจ๋ เป๋นบุญแต๊หนอ ร้องอ้อเฮาได้ ตุ๊ปี้ชาญชัย จ้วยสืบจ้วยสร้าง พระอธิการสารงานอวดอ้าง กันตะวีโรสืบไว้ องค์พระประธาน ต๋ำนานท่านไท้ ตองตันท่านเจ้าชายา อายุร่วมร้อย ขวบพระวสา อะหัง วันตา ศรัทธาเหนือใต้ ฮอดปี๋ 63 ปิดทองคำไว้ เดือนมกราปี๋แล้ว มาเถิงปี๋นี้ บุญมีเพลิดแพร้ว เบิกเนตรพระเจ้าพิธี วันเสาร์ตี้ 6 มีนาเป๋นเสียง ฮอดติดระวี สรีค่อนแจ้ง ฟังสวดมนต์ตัน ตุ๊กพลันถ่ายแท้ง สมโภชพุทธาจื้นสุข งานบุญวัดเฮา บ่เหงาโศกตุ๊กข์ สนุกร้องอ้อเวียงทอง ปอยหลวงวันนี้ น้องปี้ฉลอง ฮีตฮ้อยคันลอง พุทธากราบไหว้ บุญปารมี เหนือตกออกใต้ แผ่ผายยายไปเตื้องเต๊า ยอมือไหว้สา วันทาค่ำเจ๊า พระสงฆ์องค์เจ้าสังฆา เข้าจ้อยขอลา คงจบเต้าอี้ เท่านี้วาดวางลงก่อนแล นายเฮย ข่าวสารเพื่อการประชาสัมพันธ์วัดร้องอ้อ ศุกร์ที่ 9 เมษายน ช่วงเช้าก็มีการตกแต่งดา ศรัทธาร่วมกันประดับประดาตกแต่งที่วัดร้องอ้อ 19 นาฬิกา พิธีทักษิณานุปทานอุทิศส่วนกุศลให้บูรพาจารย์ 10 เมษายน วันถวายผ้าป่าประจำปี 8 นาฬิกาเป็นต้นไป เริ่มถวายผ้าป่าตลอดทั้งวันจนถึงช่วงกลางคืน 20 นาฬิกา ก็มีการแสดงมหรสพ รำวงย้อนยุค พ่อค้าแม่ค้าสวนสนุก อาทิตย์ที่ 11 เมษายน เป็นวันประกอบพิธีสรงน้ำพระธาตุ แล้วก็เบิกพระเนตรพระ 20 นาฬิกา การแสดงจากคณะนักเรียนโรงเรียนวัดร้องอ้อ 20 นาฬิกา 30 นาที เริ่มประกอบพิธีสวดมนต์ตัน 23 นาฬิกา พิธีแสดงปฐมสมโภช 12 มีนาคม 2564 พิธีต่อเนื่องหลังเที่ยงคืน สวดมหาสมัยพานยักษ์ พิธีสวดมหาพุทธาภิเษก 3 นาฬิกา พิธีแสดงธรรมมหาพุทธาภิเษก เริ่มพิธีกวนข้าวมธุปายาส 5 นาฬิกา เริ่มพิธีสวดไขตาพระเจ้า 6 นาฬิกา ถวายไทยธรรม เป็นเสร็จพิธีในกิจกรรมและพิธีบวงสรวงก็เป็นส่วนที่เป็นกำหนดการงานของวัดร้องอ้อ จากกำหนดการเดิมได้เลื่อนมาเป็น 9 ถึง 12 เมษายน 2564 9 ถึง 12 เมษายน 2564 เชิญท่านร่วมงานบุญสรงน้ำพระธาตุและพิธีเบิกพระเนตรพระพุทธ ปี๋นี้โดยพร้อมเพรียงกั๋น ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสา ละสะปะ จากตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน และก็สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงปัด สถานีวิทยุล้านนาเจียงใหม่ ตั้งอยู่ 106/9 ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ดำเนินรายการโดยเก้ากับผม พ่อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานกองทุน